สวัสดีค่ะพี่น้อง สุผู้สุคน มื้อนี้สาวเจยบ้านหัวนาพาเลาะ กะพามาเข้าโคกเข้าป่าเด้อค่ะเด้อ มาหาเห็ดเนาะค่ะเนาะ หลังจากที่แล้วภารกิจแหน่ล่ะ งานราษฎร์งานหลวงเนาะค่ะเนาะ มาหาเห็ด มาลุ้นมาเบิ่งกันเลยค่ะ มื้อนี้ว่าสิหมานหรือบ่หมาน เป็นกำลังใจให้แหน่เด้อค่ะเด้อ พามพาม เห็ดละโงกขาวค่ะพี่น้อง เห็ดละโงกขาว หลงฤดู หลงหมู่ กำลังงามๆ คือขาวเอาแท้โทรศัพท์ เห็ดไข่ค่ะพี่น้อง พอแล้ว พอแล้ว เอาทั่ว เห็ดปวกขี้เถ้า เห็ดละโงกขี้เถ้างามๆ แซ่บหวาน บ่ทันใจข่อย ทันได้ใส่ถุงมืออยู่ พู้นดอกหนึ่ง ดอกนี่ เอาได้บ่ โอ้ย โอ้ย บ่ายก็บ่ได้ โอ้ย มุนล่ะ ไปหยังขาดแต่บืนก็ตาก อันให้รอดก็บ่รอด โอ้ย ลงมา เออ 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 ต้นไม้หักเด้อ พู้น ดอกหนึ่งเจินเถินเลย งามๆ เลยค่ะพี่น้อง ล้างออกแล้วขาวจั๊วะเลย ปาด ขาอวบๆ จั่งซี้ แกงแซ่บ เบิ่ง ขาวๆ เห็ดอีหยังล่ะ เห็ดอีหยัง เห็ดเบื่อหรือเห็ดกะทิ โอ้ เห็ดเบื่อ เห็ดดินค่ะพี่น้อง เก็บไป อีกดอกหนึ่งค่ะพี่น้อง เห็ดดิน เห็ดดิน หลงเสียม หาเสียมอยู่ นี่อีกดอกหนึ่ง ผสมผสานกัน นี่อีกดอกหนึ่งค่ะพี่น้อง ซ้ำได้จิ้มเห็ดปวกก็หาเห็ดรวมๆ ไปก่อน เห็ดรวม เห็ดที่กินได้ อีกดอกหนึ่งค่ะพี่น้อง ดอกตุ้มๆ เห็ดข้าวแป้ง เห็ดขาวดิน มาเฝ้าเห็ดหยัง เพิ่นว่าเครื่องขอนขีด อีพอกู เสียงขุดจึก โอ้ย เห็ดขาวดิน ต่ออีกแล้ว ดอกหนึ่ง เพื่อน ขุดปึงคักๆ เอ้อ ดอกหนึ่ง จะเป็นไง นี่ ดอกหนึ่ง ใส่ถุงมือแล้วบัดนี้ ดอกหนึ่ง โอ้ย ยุง กินเข้าหู ห่วย ก็เหลือครึ่งหนึ่ง เก็บ ขนมป๊อปคอร์น นี่ดอกหนึ่ง โอ้ย อู้ หมุน เละ ถ้าเจออยากถือกล่องเองเก็บเองเบิ่งเด้อค่ะพี่น้องมื้อนี้ พามพาม นี่ ยังมีคนเข้าโคกเข้าป่าหาเรื่อยๆ อยู่ เอาเสียมไล่ยุงนำดาก เก็บไปเรื่อยๆ พี่น้อง มื้อนี้บ่ได้ซีเรียสดอกครับ เห็ดมันก็น้อยไปตามเดือนตามกาลเวลาของมัน นี่ดอกนึง ขุดเบิ่ง เห็ดน้ำหมาก อันนึง นี่ อีกดอกนึง หลายดอก น่ะ ไปเบิ่งพี่น้อง โอ้ ดอกงามๆ เนาะ อีกหมู่หนึ่ง มันเป็นไงนะ เห็ดน้ำหมากจ้ะ ที่ใส่ราคามัน เป็นยังไง อ้าว ใส่วะ ไหน ตามมาเรื่อย ๆ นี่ นี่คือเห็ดน้ำหมากเนาะ ไหนอีก โอ้ งาม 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 เนาะ เดี๋ยวค่ะพี่น้อง เห็นแดงจึ่งขึ่งเลย โอ้ ใหญ่แมงมุม เก็บเบิ่ง เก็บ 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 เบ่งขี้นำติ เก็บเห็ด อือ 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 อยู่ โอ้ ยังเห็นแต่ไกลเลย แดงจึ่งขึ่ง หาเมล็ดแมวเด้อนะ โอ้ย ยุง บ่ย่านครับ ย่านแต่หนามเล็บเสือ ส่องแล้วปลอดภัย นี่จะเก็บเองมันหรอ งามๆ นี่อีกดอกหนึ่ง เห็ดน้ำหมากน้ำหมู่อยู่เป็นหมู่เป็นคณะ นี่ คนก็สิฮู้แต่เห็ดแดง เห็ดน้ำหมากกับเห็ดอิหยังเพิ่นฮู้จัก เห็ดละโงก เออ เดี๋ยวก่อน เดี๋ยวก่อน กำลังเก็บ ไม่หยัง สู้กับยุง มา เจ็ดดอก ฮะ เจ็ดดอก แม่นบ่ หนึ่ง สอง เก็บ สอง สาม ไปหอดที่มันบ่น่าเนี่ยเนาะ สาม อันนี้แท้เนาะ สามล่ะ สี่ โอ้ นับ โอเค อันนี้ก็นับคือกัน เห็ดคือกัน ห้า ใกล้ๆ แท้ ใส่ อีกฝั่งเลย หก เจ็ด นั่น เจ็ดตัว นั่น นี่ นี่ เจ็ดดอก ดอกบัดนี้ เก้าดอกครับ แม่นบ่ เดี๋ยวสิไปเบิ่งใกล้ๆ หนึ่ง นี่หนึ่งแล้ว ถือกระตาให้ ต้องสองมือเขาเจอจะมันสิบ่ลายตา สอง สอง สาม สาม เดี๋ยวใส่กระตาก่อน สี่ เอาตามาใกล้ๆ ห้า ไหน หก ก็เห็ดขาว เจ็ด นี่ใกล้ๆ กัน แปด แปด ให้ดอกที่เก้า นั่น ใกล้ๆ กันนั่น นี่นะ บ่ ให้ นี่ โอ้ เก้าครับ อ้าว เขามาขุดอีหยังเนาะนี่เนาะ ขุดอีโปมบ่ ไป มาขุดก่อน ขึ้นเทิงเด้อเพิ่นก็ได้ บ่ อุ้ย เพิ่นมาเบิดนี่จากแล้วนี่ เดี๋ยวสิได้พาใหญ่ๆ มาอยู่ อุตส่าห์ว่าให้มันแห้งๆ ก่อน บ่ให้มันขม บ่ให้มันเฟื่อน เบิดสิบเพิ่นมาแล้ว เว้าเรื่องขุดก้อยนี่ สาวเจยว่าสิพาใหญ่ๆ มาอยู่เด้อค่ะเด้อ ให้ลาวอันนี้อีหลี ให้ลาวแบบว่าเต็มใจอีหลี จั่งสิมาด้วยความสบายใจเนาะค่ะเนาะ แต่ว่าสิให้บ่าววิทย์เป็นคนหาบให้อะนะ นั่นแหละ คันลาวสิเฮ็ดได้ปีนี้ คันลาวสิเฮ็ดฝากลูกหรือฝากดองลาว สาวเจยคิดว่าซั่น แต่ว่ามาพ้อมื้อนี้เขามากุนเนาะ แล้วมันก็สิเหลืออยู่ดอกค่ะพี่น้อง เหลือหลายอยู่ โคกนี่ก้อยหลายอยู่ สิพาลาวมาอยู่จักมื้อ นึกว่าแต่เขาสิบ่มาขุดไว้ปานนี้ ใส่ พ้อต้นบักกอกนะ พ้อบักกอกนะ โอ้ บางทีสาวเจยมาเก็บกับยายบัวยายจะไม่กล้า เก็บแหน่ เก็บแหน่ แซ่บบ่ต้น แซ่บ อุ้ย ไป เอาไปสุกยังนี่ เอาเลย เอาเลย เฮ้ย ใส่ส้มบักถั่ว เอื้อ ยัง เก็บ เก็บ ยื่นอกพกถุง ยื่นอกพกถุง เร็วๆ เผาเก็บ นั้น เร็ว เผาเก็บ เผาสิได้แนวอื่นนำ หาเห็ด เอาเลย หน่วยนี้ก็เอา ไม่ใช่ก้อยอีกุ้ง โอ้ย เน่า นี่สีโลมๆ เดี๋ยวสิเอาไปล้างน้ำ บ่ หน่วยแบบนั้นมันซ้ำ อ๋อ บ่เอา นี่ โอ้ เต็มถุงเลย กินได้ 3 ปี แม่น ฟีดไว้แล้วเอามานี่ แต่อยู่ในท้องเบิดอยู่ เบิดพอแห้ง จนเบิด เกลี้ยงมีลิ้น ขอเอามาใส่จนเบิด ขอเอามากินจนเบิดแล้ว เราคือสิสลาดเถียง โอเค ของข่อยจนเปะ ชิมมันก่อน ส้มบ่ หันผสม หันฝาดนี่บ่ผ่าน เทิงส้มเทิงฝาดเลยเนาะ เสร็จพุง อันนี้อยู่ไหน ที่ไหน ของแท้บ่ ส้มหนามัน เอ้ย ส้มแห้งพี่น้อง นั่น บอกแล้วบ่เชื่อ ส้มดี ใช่ ตำส้มถั่ว เก็บ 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 ไปเลย ส้ม คือน้ำลายหวานกล้วยเลย เก็บ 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 อู้ แซ่บ แซ่บ บักกอกตัวนี้แซ่บ แซ่บ มาเก็บสู่ปี เนี่ย อุ้ย แซ่บ พอเต็มขอนเลย เก็บให้ข่อยแหน่ ถุงยางมีบ่ เห็ดหูหนู มี อุ้ย มาเก็บบักกอก เนี่ย อุ้ย พุ่น พอเต็ม แกงหนึ่งพอดี พุ่น เต็มขอนเลย เอาถุงยางใหม่มา เอา เดี๋ยวตัดภาพก่อน เอา เอาบักกอก อุ้ย ใส่ในกระเป๋า เห็ดหูหนูเด้อค่ะพี่น้อง อุ้ย กำลังงามเลย เก็บอันนี้บักกอก ระวัง มาเก็บจ้ะ ไปหนัง บ่ทันใจ มา กระสนะ นี่ อุ้ย อุ้ย น้ำสดเข้าคางข่อย เห็ดหูหนูธรรมชาติเด้อพี่น้อง บ่แม่นเห็ดหูหนูเลี้ยง เห็ดหูหนูเพาะ อุ้ย ธรรมชาติอีหลี อุ้ย อันหมู่น้อยๆ จ่งไว้ถ้าเก็บมื้ออื่นมื้อฮื้ออีกก็ได้ โอ้ย โอ้ย สิแค่นี้ นี่นะ ข่อยทายากันยุง โอ้ย มาสิตอมแต่หน้าแค่นั้นแหละ โอ้ย มาเด้อพี่น้อง มาเก็บเห็ดหูหนู ยากันยุงอันที่ว่าเป็นครีมทาน่ะ บ่ค่อยดี ต้องฉีด สเปรย์ฉีด สเปรย์ฉีด แม่น กว่าบาท ต้องใบก้อนฉีดโอบโตไปเลย ฮะ ใบก้อน ฉีดเจ้า ขออนุญาตเอ่ยนามเด้อพี่น้อง เพิ่นบ่แม่นสปอนเซอร์ดอก แต่ว่าของเพิ่นดี ซิมเบิ่งกะดีว่าติ บ่ทันได้ซิมอยู่ ผู้ใดเคยซิมแล้ว เป็นจั่งใดก็บอกกันเด้อพี่น้องไปก่อน เจ้าซิมแต่อิหยัง เป็ดติ เป็ดม่วง เป็ดม่วงดีที่สุดเด้อพี่น้อง บ่แฮง มันบ่ค่อยกัดตามที่ถูโถส้วม อิหยังซั่น ดี สีขาวไปก็ เอ้ย นั่น ติ หลายๆๆ พี่เห็นบ่ล่ะ อุ้ย เอาพี่น้อง เดี๋ยวผมไปเก็บนำก่อน คันแข้ว มา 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 มาพี่น้อง มัน ซอยกันเก็บนี่ เก็บซอยกัน จักหน่อยก็สิได้เก็บขอนบิน อุ้ย พี่ ตะกี้กกบักงิ้วหน้าเฮือนมันตาย ได้กินน้อยๆ ก็แซ่บคัก พี่แม่ อุ้ย มันก็ล้างบ่ยาก ปานหอยอิหยังเกาะ หอยแมงภู่ บ่แม่น คือกับกะ อุ้ย เจอเห็ดหูหนูขาวอีกต่างหากไง คือปานหูหมูเลย เอาอยู่เขาเอาไปเด้อพี่น้อง ปุกครับพี่น้อง แกงใส่หน่อไม้ แม่น พอดีเลยหน่อไม้สดหน่อหนึ่ง นี่เห็นบ่ บ่เอาเต็มตา เอาเต็มถุงก็พอดอกพี่น้อง อุ้ย ทางนี้มีแต่ดอก มีแต่ดอกใหญ่ๆ เลย เออ โอ้ย โอ้ โอ้ ฟาดถืกไข่ โอ้ย อยู่ทางใต้เห็นไหม ดอกใหญ่ๆ น้ำมันคือเหนียวอยู่ จะล้างยากแต่ว่า บ่ล้างยากดอก แช่ไปมันก็บ่ เห็ดหูหนูบ่ได้ล้างยาก เบิ่งมาเบิ่งไกลๆ บ่นี่งามแฮง ยำก็แซ่บเด้อครับ ยำ แม่น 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 ผมว่ายำใส่อันยำเห็ดอันนั้นแหม อิหยังวะ ยำเล็บมือนางแหม มันสิเข้ากันดีกับตีนไก่น่ะ กรุบๆ คือกันนะ มันสิไปนำกันทองรองคือเลข 11 เลยล่ะ แบกค้อนเมือเฮือนไปหยังล่ะ บ่ได้แบกนะ บ่ให้แบกนะ หมู่น้อยๆ ก็จ่งไว้ถ้าเพิ่นนำ เพิ่นบ่เห็นเนาะ เอ้ย บ่ใส่เป้าหมายมั้ง เขาก็เลยย่างเบิด เพิ่นบ่เอา บ่ เพิ่นย่างเบิด นี่ เพิ่นบ่ได้ว่าสิมาเก็บเห็ดเนาะ เพิ่นมาขุดก๋อย อุ้ย ตัวนี้สุดยอดเลย ใหญ่คัก อุ้ย ส่ำหูลิง หูช้างนะพี่น้อง สะอึดสะอ่อนดิ น้ำเล็บแมว น้ำเล็บแมว อุ้ย ผุดพี่ แม่น แม่น เป็นสั้น เป็นสั้นอยู่ ตัวนี้ก็อ่อนๆ อยู่ เดี๋ยวหมู่สิเฮาถิ่มไว้นี่ อีกจักมื้อจังมาเอาได้นี่ จักแล้ว บ่เคยปลูกเห็ดหูหนู แล้วแต่มันมื้อใดมามื้อนั้น โคกนี่ เก็บมื้อนี้ก็แล้วเลยล่ะติ เออ บ่ได้มายามอีกแล้วติ สิไปหาทางอื่นอีกอยู่ พี่น้อง สิเอาอีกอยู่เด้อพี่น้อง บักกอก เอาเลยเนาะ อันนี้มาเห็นเห็ดหูหนูได้เก็บเห็ดหูหนูก่อนเลยสิ บักกอกกะแซ่บ อ๋อ เห็นไหม คือว่าเก็บไว้ ยังบ่ทันอันนี้ อยากเก็บลัดเนาะ โอ้ย สิได้มายามอีกอยู่นี่ อีก 2 มื้อนี่ ขี่รถมอไซค์มาเอาซื่อๆ ก็ได้ ยำให้กินเลยเด้อ ผัดใส่ขิง นี่ เก็บ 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 เฮ็ดจั่งใด๋สิ เป็นหยังสิบ่เบิด จะเอาไปพอได้กินกับพอดอกพี่น้อง บ่ได้เอาหลายดอก เต็มถุงพอแฮง อุ้ย มาเก็บบักกอกโชคดี ได้เห็ดหูหนู เอ้า ไหน นี่ มา มาสิ อุ้ย นี่ เก็บเห็ดหูหนูไป เก็บไปเก็บมา พ้อหมู่เห็ดปวกอีกแล้วล่ะ เออ พ้อโลด นี่ โอ้ย งามๆ ตีๆ โอ้ย อู้ หลายแท้ สะอิดสะออด เดี๋ยว ขออนุญาตเก็บก่อนพี่น้อง เบิ่ง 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 เอาไว้ดีๆ ฮูน้อยมันยังมี มันเกิดขึ้นมาเรื่อยๆ อยู่ ล้างน้ำดีๆ เทิงย่ำเทิงอันนี้กรุบๆ กรอบๆ โอ้ย เสียบดิ เอามาละอยาก โอ้ย บักอย่างยาวเลย ถือ เบิดนั่น เบิดนั่น เห็ดหูหนูเลย อุ้ย ได้หลายเติบแล้วค่ะพี่น้อง โลกว่า โลเคิ่ง หนักๆ เลย เห็ดหูหนู บักกอกก็ได้ บักกอกก็ได้ ค้อนอะไรนั่น ค้อนบักกอก ไป หาเห็ดต่อบัดนี้ เก็บเห็ดต่อ นี่ เห็ดน้ำหมาก เอา นี่ ชัวร์ บ่าห่อฟาง เอาไว้จังซี่โดนๆ มันออกน้ำบ่นี่ บ่แล้ว มันบ่แม่นของแนวละลาย ฮะ เห็ดเผิ้งหวาน ใช่ พอแล้ว พอแล้ว ใช่ เอา ใส่ตาก่อน มาพี่น้อง เข้ามามึง น่ะ หวานแท้ เอานี่ก็เอาเห็ดเผิ้งหวาน เฮ้ย โอ้ย โทษที เห็ดดินดอกงามๆ นี่ดอกห้าดอก อู้ ดอกพุ่นดอกใหญ่เลย ไหน พุ่น เต็มเลย ออกเต็มพื้นเลย นี่ดอก เอาเก็บพี่น้อง ไปครับมา นี่พี่น้อง หาบ่ทันดีแล้วพี่น้อง นั่นดอกจูมเอาไว้ก่อน บ่แล้ว บ่ก่อนแล้ว เก็บเลย ใส่ จังได๋จังโยนหมากเสือมาใส่ขาคน เสียงหลกตบเลย ยังมีคนมาหาอยู่ แล้วว่าต้มน้ำล้างเห็ด เดี๋ยวมันสิบ่มุ่นแล้วว่ะ อ๋อ ดินมันสิออกเองเลยเห็นบ่ครับนี่ เฮาล้างมันก็แข็ง มันก็เข้าลูก มันก็ออกง่าย อ๋อ บ่ให้มันเปื่อยแหม อ๋อ ลูกสมุน ย่างอันนี้แล้วย่างใกล้เพิ่น เห็ดปวกตาดเด้อค่ะพี่น้อง เอิ้นก็บ่ได้ยิน เอิ้นก็บ่เอาหูตรง เห็ดปวกตาด เห็ดเผิ้ง เผิ้งหวานหรือเผิ้งขม หวาน เผิ้งหวาน ทองเหลือง อุ๊ย แต่ดอกหน่อยอยู่ ขี้เล่ม ขี้เล่ม ได้พอแกงแล้ว ขวามือ เห็นอยู่ วียนหัวบ่ บ่ ใส่กันสั่นอยู่ เวียนหรือเปล่า เสียม อย่าลืมเสียม มาเด้อ มาเด้อ พ้อของดีอีกแล้ว เป็นหมู่ใหญ่เลยพุ้น กำลังงามๆ นี่ โทษเก็บอีกบ่เนาะ เก็บเห็ดดิบก่อน จะไปเก็บเห็ดปวกไก่หน่อย อุ้ย งามเนาะพี่น้อง นี่ นี่ พับ ผมก็ไปหากระตองมาใส่อยู่ บ่ได้พกใกล้ๆ ดอกเด้อค่ะพี่น้อง มีมีดอยู่ เอ้ย ยุง โห กิ้งกือเฝ้าอยู่ โอ้ย อันความแสบนี่แสบแสบ เก็บยากนี่เก็บยากสั่ง เดี๋ยวปวกสั่นหัว เออ เป็นสั่นเป็นสั่นอยู่ เสียดาย ยุงก็หลาย แต่มันเฒ่าแล้วสิบ่เอาดอก อันนี้มันพวกบานใหม่ๆ แน่กระตูม เขาเอิ้นเห็ดปวกเขาตอกแตก เห็ดปวกไก่น้อย เห็ดปวกแข้วงู เพิ่นเอิ้นไป อยู่บ้านหัวหน้า ให้หมกหนึ่งพอดี พุ้น เอ้ย กำลังบาน บานใหม่ๆ เลย บานมื้อเช้านี่ พุ้น อีกหมู่หนึ่งอยู่ข้างในพุ้นครับพี่น้อง หนาตึ๊บ เป็นสั่น เป็นสั่น เป็นแผงอยู่ โอ้ หนามตัวนี่ โอ้ หนาม ได้ครบ ได้ครบทุกรสชาติเลยมื้อนี้ เห็ดหูหนู เห็ดไก่น้อย เห็ดเขาเปะ เห็ดปวก เห็ดตาก มาพี่น้องมา คือดอกหนึ่ง ฮึบ ฮึบ พี่ ไปแล้ว และแล้ว โอ้ย นี่ ไปลุก นี่แหละค่ะพี่น้อง เห็ดที่หามื้อนี้เนาะ หาได้มื้อนี้ ได้เห็ดหูหนู เห็ดหน้าหมาก เห็ดเขาแป้ง เห็ดปวกไก่น้อยนำเด้อค่ะเด้อ พอแล้ว พอได้กินได้อยากแล้ว ไปเฮือนแล้วค่ะ มะงิกก็ได้ จบคลิปหาเห็ดไว้เพียงส่ำนี้แหละค่ะ ขอขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์เด้อค่ะ ลาไปก่อนค่ะ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ สวัสดีครับ ลาไปก่อนครับ คลิปนี้ครับ สวัสดีครับ ความสุขจงมีแก่เจ้า ว่าติ